আঁর রসুলে হদ্দে, "ইয়া আখি জিব্রাইল, মান হাউলাই? তোঁয়ারে আজিয়া এক্কানা গোস্সা মিক্কা লাগের।" নুরুন নবীয়ে হদ্দে, "তোঁয়ারে আজিয়া?" হদ্দে, "গোস্সা লাগের দে ইয়া রসুলাল্লাহ, আজিয়া মা ফাতেমা আজিয়া আঁরে চাচা ডাইক্কে।" হদ্দে অয় নে? হদ্দে অয়। অ মা ফাতেমা, হযরত জিব্রাইল আলাইহিস সালামরে হনো চাচা ডাইক্কো না? হদ্দে অয়। হদ্দে তইলে এনে এনে গোস্সা অইয়্যে। অ জিব্রাইল, গোস্সা অইয়্যো না? হদ্দে অয়। হদ্দে কিয়া? হদ্দে আঁই এনে ভাবি চিন্তি চাইলাম দে, অনে তো নবী হিসাবে বড়, কিন্তু বয়সে মনে অদ্দে আঁই অনত্তুন বড় অইয়্যুম। বুইজ্জো? অনে ইমামুল আম্বিয়া, নবী হিসাবে অনে, কিন্তু বয়সর কিনাদ্দি আঁই অনত্তুন বয়সে বড় অইয়্যুম। আঁর নবীয়ে হদ্দে বউত সুন্দর হতা হইয়্যো। আজি এক্কান ফরীক্ষা গরি। অ জিব্রাইল, তোঁয়ারে বানাইয়্যে দে এত্তে তোঁয়াত্তে খিয়াল আছিল নে, হঁত্তে বানাইয়্যে? হদ্দে অয়। আঁত্তে এব্বেরে এস্পষ্ট খিয়াল আছিল। হদ্দে আঁরে বানাই আল্লায় হদ্দে উইক্যা চা, হদ্দে উইক্যা? চতুর্থ আসমানত। হদ্দে আঁরে চতুর্থ আসমানত যেত্তে চাইলাম, দে উগ্গা সেতারা, উগ্গা তারা দেকির। হঅ না কি? আঁরে যেদিন বানাইয়্যে এদিন, ফথম দিন আঁরে উগ্গা কি দেখাইল? ইবা দে এদিনে ডুবি গেইয়্যে। ইবা 70,000 বছর বাদে আরেকবার দেক্কি। হঅ হাজার বছর বাদে? হদ্দে, ইয়া রসুলাল্লাহ, তারা ইবা আঁই 70,000 বছর বাদে আরেকবার উইট্টে দেক্কি। এইল্লা গইত্তে গইত্তে ইবা তারা ইবা একবার ডুবি যা, 70,000 বছর বাদে আরেকবার উডে, একবার ডুবি যা, আবার 70,000 বছর বাদে আরেকবার উডে। জিব্রাইল, অ ইমামুল মালাইকা, তুঁই তারা যিবা দেইক্কো, ইবা হবার দেইক্কো? হদ্দে ইবারে আঁই 72,000 বার দেইক্কি। উডে দে 70,000 বছর বাদে হবার? হঅ না। ইবারে হবার দেইক্কি হদ্দে? 72,000 বার। এইসে হঅন নি? তইলে হ কুটি বার ইবারে? হ কুটি কুটি বছর বাদে ইবারে একবার একবার দেহা অইয়্যে। চিন্তা গরো ইবার বয়স কদ্দুর অইত ফারে। আল্লার নবী হদ্দে, জিব্রাইল, তারা তোঁয়ারে জন্ম অইয়্যে নে এত্তে দেইক্কো দে না। ইবা হঁত্তেত্তুন উডে ইয়ান হইত ফারো না? হদ্দে আঁই দেইক্কি দে না, হইত কেনে ফাইজ্জুম? ইবা উডের হঁত্তেত্তুন? হদ্দে ইয়ান তো হইত ন ফাইত্তাম। আঁর নবী হদ্দে, আনা নুরুম মিন নুরিল্লাহ, আউয়ালু মা খালাকাল্লাহু নুরি। তুমি যে সেতারাটা দেখেছো, 70,000 বছর বাদ উডের দে ইবারে 72,000 বার চোগে দেইক্কো, ইয়ান হঁত্তেত্তুন উডে তুঁই তো হইত ন ফারো। অ জিব্রাইল, বিয়েস্ত ন অয়, দোজক ন অয়, আসমান ন অয়, জবিন ন অয়, জান্নাত ন অয়, জাহান্নাম ন অয়, ফেরেস্তা ন বানায়, এর আগে আমি আল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলা আমি নবীকে এই সেতারা বানিয়ে এই জাগার মধ্যে লাগিয়ে দিয়েছে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! নারায়ে মদিনা! অ জিবরিল, এহন তুঁয়ারে চাচা ডাইবা না? হদ্দে না ইয়া রাসূলুল্লাহ, আঁই নাতিত্তুনও ছোড। আঁই নাতিত্তুনও কি? তইলে বুঝত আইস্যে না? আল্লার নবী অইলদে আউয়ালু, আখিরু, জাহিরু, বাতেনু। বিসমিল্লাহ, বড় গরি হঅ সুবহান। ঠিক না? বানাইয়্যে দে শুরু দি, ফাটাইয়্যে দে জেরো দি। ইবা অইলদে নবী মুহাম্মাদুর। অনরাত্তু ওয়াজ খিয়াল আছে না? মা আমেনার কি বারর? গাম মোবারক। ওয়াজ খিয়াল রাইক্কো, আঁই অদত। তইলে আইয়্যোন, মা আমেনা হদ্দে ঘরত কেউ নাই। আল্লায় জিবরাইলরে ডাক দিয়ে, ও জিবরাইল, ইবা সর্দার ন? সমস্ত কুটি কুটি ফেরেস্তার কি? ইবার নামের লকাবর আগদি আছে দে ইমামুল মালাইকা। ইমামুল, যিবা ইমাম সাব, ইবা বেয়াগ্গুনর বড় ন না? ইয়াল্লাই ইবার হাঁদর উদ্দি যা তুলা ফরে, একতাদাইতু বিহাজাল, হুজুর জানি ন জানি বেয়াগ্গুন তুই গছি ল। এইসো। আঁরা যা জানি ন জানি, এডে আর গুয়া, যার গুয়া, যা গর্গি বেয়াগ্গুন তুঁয়ার হাঁদত। একতাদাইতু বিহাজাল, মইল্লে তুঁই মরো, বাঁচিলে আঁরা বাঁচি। এইসো। তইলে আইয়্যোন, আহা। জিব্রাইল আলাইহিস সালামরে আল্লায় ডাইক্কে, ও জিব্রাইল আলাইহিস সালাম, আঁর মাহবুব উগ্গা বানাইলাম দে তুঁই জানো না? হদ্দে অয়। কেন জানি মানি, ইবা ইমামুল মালাইকা, ইবা নবী অকলর নবী, ইবা শেষ নবী, ইবা লা নাবিয়্যা বাদি, ইবার ফর আর হনো নবী ন আইবো। হদ্দে ইবা হডে হঅ? হদ্দে ইবা মা আমেনার ঘরত। তো মা আমেনার ঘর উজু খিয়াল গরো না। দে দে গোডা ঘর কি হালি হঅ না? ঘরত কেউ নাই। ও জিব্রাইল, আমেনা রাদিয়াল্লাহু, আজি আঁর হাবিবরে তশরিফ আনাইয়ুম, দুনিয়ার জবিনত ফাটাইয়ুম, গোটা 18,000 মখলুকাতের চোখ মা আমেনার ঘরের দিকে। ইয়াল্লা আলা হযরতে লেইক্কে দে, صبحِ طیبہ میں ہوئی بٹتا ہے باڑا نور کا، صبحِ طیبہ میں ہوئی بٹتا ہے باڑا نور کا، صدقہ لینے نور کا آیا ہے تارا نور کا۔ সালাতুন ইয়া। সদকা লইবাল্লাই, নুরুন নবীত্তুন নূর লইবাল্লাই, 18,000 মখলুকাত আঁর নবীর ঘর উজু চাই থাইক্কে বিলে হদ্দে। ওবা, নবী বেরত্তুন ঢুইক্কে হদ্দে, দেবালে দেবালে শিকা মারি লেখি দিয়ুস দে, নবী আমাদের নেতা। শিকা মাইরগে দে, নবী আমাদের নেতা হইয়েরে যে শিকা মারি লেখি দিলি, আবুল হুসেনর ফুয়ারেও নেতা ডাকর। সুলতানর ফুয়া জোতা ফাডা বেচে দে ইতারেও নেতা ডাকর। এডে নুরুন নবীরেও নেতা বানাই ফেলাইয়স। তইলে তোর সমস্যা আন, তুই ভাবি চা, তোরে মেরাজত লই গিয়ে না? তোর উদ্দি কোরআন শরীফ নাজিল অইয়ে না? তুই হনোদিন জবলে নূর ফাআরত উইট্টস না? এডে উডিলে তো তুই চিত অই ফরি, চিত অই যাবি গই। তুই কেনে এডে রসুলরে এডে, তুই এডে ফারার মইধ্যে নেতা হই লেখি দিলি? তোর তো হনো না হনো মিক্কা জন্মের সমস্যা অইয়ে দে না? ঠিক না? যে ঠিক ন হস, ইতারও সমস্যা আছে ভিতরে। তোর মাত্তে ফুছার ল, হনো মিক্কা বেজাল আছে নি? সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন কলিজাগান মদিনা, বলো কলিজাগান মদিনা, মদিনাওয়ালার দেশত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো? হে কলিজাগান মদিনা, বলো কলিজাগান মদিনা। হইত ন ফারে তারাও যারা আছিল, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো মদিনা চাই। খোদার দুনিয়াত আর চাইবার কিছু, হে খোদার দুনিয়া চাইবার কিছু নাই, কলিজাগান মদিনা চাই, বলো কলিজাগান মদিনাওয়ালার দেশত, কলিজাগান মদিনা। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বিয়াগ্গিন ঢালি দি। এদিন মায়া আঁর নবীরে লাগেয়ে তাল্লায়, বলো এদিন মায়া। চোখ লাগিব আহমদ চাইবার মতো চাইবার, হেই, চোখ লাগিব আহমদ চাইবার। কলিজাগান মদিনা। সালাতুন ইয়া। শান্তি লার না? আজিয়া শুরু মজবুত। মিলাদুন্নবীর শুরু মজবুত ন না বা? আজিয়া শুরু সুন্দর অইলে বুঝিবা দে শেষ ফইয্যন্ত কি অইবো? আজিয়া দলিল, আঁর বাবু ভাইয়ের সংগঠনর এই মাহফিল কবুলিয়ত। ফারাবাসী ধইন্য, কেয়ামতর দিন আল্লারে বেশ কিছু দেহাইন ন ফাইল্লে, এই মিলাদুন্নবী ইয়ান আল্লারে দেহাইয়েরে বিয়াস্তত যাইত ফারিবা দে গ্যারান্টি আছে। লক্ষ লক্ষ রাকাত নামাজ ফরিয়েরে জাহান্নামত যাইবো গই দে গ্যারান্টি আছে। হুব্বে রসুল, নবীর প্রেম, আওলাদে রসুলর প্রেম, অলি আল্লার প্রেম নাই দে। নামাজ থাইবো, দাড়ি থাইবো, টুপি থাইবো, মিসওয়াক গইত্তে গইত্তে দাঁতর বাইন লাড়ি ফেলাই দিল্লা মানুষ জাহান্নামত যাইবো গই। কিন্তু রসুলর প্রেম যাত্তে আছে, এবাদত হম অক বেশ অক, কিন্তু বিয়াস্তত যাইত ফারিবো they guarantee আছে। কিরে বা, হনো ভুল অইয়ে না? হদ্দুর লাম্বা লাম্বা দাড়ি, টুপি, মিসওয়াক, ফাগড়ি। মিসওয়াক গরেদ্দে দাঁতর মুড়া আঁড়ি ফেলাইবার টাইম অইয়ে আঁর ফুতে। কিন্তু আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে কারবালার জবিনত চাই চাইয়েরে জবাই গরি দিয়ে দে। মদিনা শরীফত উগ্গুয়া মশা মারন মানা। হেরমত উগ্গুয়া মশা মারন কি? মারিলে কাফফারা দিয়া ফরিবো। অথচ এইল্লা রসুলর নাতি অল দুধর বাচ্চা আলী আসগর, আলী আকবর, ইমাম কাসেমরে দাড়ি টুপি লাইয়েরে, চাই চাইয়েরে জবাই গরি দিয়ে দে। এইল্লা মানুষ কেয়ামত ফইয্যন্ত নামাজ ফইল্লে বিয়াস্তর আশা গরিত ফারিবো না? ওবা হঅ না। যেডে মদিনাত উগ্গুয়া মশা মারন কি? হঅ না, হেরমত উগ্গুয়া মশা মারন। অথচ এইল্লা রসুলর নাতি অলরে কারবালার জবিনত জবাই গরি দিল দে। 3000 মুফতি, 7000-র উফরে হাফেজুল কোরআন। এডে 22,000 এজিদ বাহিনীত। ইয়াল্লা মলই দেইলে ফঅল অই ন যাইয়ো। এই যে হঅন নি? ইয়াল্লা মলই দেইলে কি ন অইয়ো? ইবা আগে এজিদি না হোসাইনি? ইবারে ভালা গরি থার্মোমিটার দি ফরিক্কা গরিবে। উন ন মাতর কা? এনে মলই হই বুলি চিত অই ন যাইয়ো। কি ফাগড়ি বাঁধের আবার? ভুলে একদিন আনিত ন ফাইল্লে ফুন্দর লুঙ্গি দি ফইয্যন্ত বাঁধি ফেলাইয়ে। এত বড় মির্জাফর ফরজ যেডে যাইবো যক, হদে আগে উরেরগান বাঁধি ফেলাই। এত চিটিং আঁর ফুতাইন। মুইত্তো বইলে, মুতর ফরে এক্কানি জাগা লাগে দে দুঁরাইবাল্লাই। ইতারাও বলে আঁরারে ইসলাম শিখার। কুখাইট্টো তলা মানুষ। দেইখতেও তো বেঢক লাগে, তোত্তে এইল্লা কুঅভ্যাস থাইলে ঘরত হাম ইয়ান সারি আবি দে না। উন ন মাতর কা, আঁই ন বুঝির। আইচ্ছা, মুদান মারি দি, মা আমেনা রাদিয়াল্লাহু তাআলা। আল্লায় আঁরারে কবুল গরক, আমিন হঅ না। ঈদর দিন ন না, আঁরা সুন্নি অলল্লাই রবিউল আউয়াল মাস ইবা ঈদর দিন, খুশির দিন, খুশির দিন। আল্লায়ও হদ্দে, ফালইয়াফরাহু হুয়া খায়রুম মিম্মা ইয়াজমাউন। এত বড় নুরুন নবীরে ফাইয়্যো দে, কুল বিফাদলিল্লাহ। তোঁয়ারারে যে এতর ফদল নবী দি, তোঁয়ারা বেগ্গুন দলা বাঁধি আঁর নবীর শুকুরিয়া গরো, আঁর নবী খুশি অ দে এরকম হাম্মুন গরো। বড় গরি দলিল দেখাইত ফারিবা, গ্যারান্টি দেখাইত ফারিবা। লাওয়ারিশ অলে এডে কিয়ামতর দিন ঘুরা ফইত্তো ন। রহমতর নবী চাদর লই বেড়াই ধরিবাল্লাই তোঁয়ারারে ঘুরের। তোঁয়ারাল্লাই, আঁরাল্লাই অপেক্ষা গরের নুরুন নবী। বাতেল্লাই ন, এজিদল্লাই ন। ঠিক নে? ইসলামের নাম দিয়ে, তৌহিদি জনতা নাম দিয়েরে কবরত্তুন যে মানুষ তুলি জ্বালাই ফেলাইয়ে। অথচ কবরত দি ফেলা দে ইবারে হদে আলমে বরজখ। ইবা জগৎ আর উগ্গুয়া। ইবা যদি শেষ যার গো, 100 জন মাইনষরে জেনা গরি গিয়ে দেরি। কবরত দিয়ে দে ইবারে হদে আলমে বরজখ, জগৎ আর এক্কান। বিচার গরিবো দে হনে? এ তৌহিদি জনতার নাম দি কবরত্তুন তুলি যে মানুষ জ্বালাই ফেলালি, এগুন বেগ্গুন জেনাকর ন? উন বেগ্গুন জাহান্নামি ন না? আল্লার হাম যেত্তে বন্দায় লই ফেলিবো, উন বেগ্গুন জাহান্নামি। বুঝো না মাতার কা? এইল্লা বউত মাইয়াফোয়ালে জিনিস কাডি কাডি লাই দিয়ে ফেসবুকত দেখার দে। বউত মাইয়াফোয়ালে। আঁর ফোয়ারে কেনে তুই এইল্লা গরলি বুলি কই এন আমসা ফারাত্তুন যাই, মলইর জিনিস ধরি ছুরি লই যাই গোড়া দি মারি দিয়ে দে ভাই। হদে প্রয়োজন ইবারে আঁই গোডা বছর ফুয়াইয়েরে চাইয়ুম। তোত্তে কেনে এইল্লা অলো অলো অর বুলি কই। বিরক্তি লাগার নি এখনো? বুঝিবি দে তুইও বরবাদ অইয়স ফুতের ফুত। বাতাস যদি এত্তুন খাইয়স দে অয়, এডে তুই আঁরে বেশ ন দেখাইস, দাড়ি টুপির বেশ ন দেখাইস। এলমে দ্বীনের মতো হুব্বে রসুল নবীর প্রেম জোগাড় গর। ডক্টর ইকবালে হদ্দে, আঁরা কি আশেক? এলমে দ্বীন, রঙ্গিলা রসুল লেইক্কে দে, ইতারে যাইয়েরে জবাই গরি দিয়ে দে। শেষ পর্যায়ে এলমে দ্বীনরে হদ্দে, তোর মাথা ঠিক ন আছিল বিলে কইস, মারি দিস দে তে। ইবা হদ্দে আঁর মাথা ফুরা ঠান্ডা আছিল। আঁর রসুলরে রঙ্গিলা রসুল কই বিয়াদবি গরি দে, আঁই ইতারে জবাই গরি দি। আঁরে তোঁয়ারা মিথ্যার আশ্রয় ন দিয়ো, মাথা ঠিক ন আছিল ন কইয়ো। কাঠগড়াত থিয়াই দে এত্তে চোগে দেখি দে, ইমামুল আম্বিয়া জান্নাতি গলার মালা লই আঁল্লাই অপেক্ষা গরেদ্দে। আঁই নিজর চোগে দেখি। চিন্তা গরন। ইয়াল্লা ডক্টর ইকবাল হদ্দে, আইরে, আঁরা কি গইল্লাম দে? উগ্গা বাঙাল আঁর নবীরে কাঠগড়াত্তুন চোগে দেখের। যার জানাজার খাইট্টে জাফর আলী খান ফইয্যন্ত লোয়া ফইল্লো। দুনিয়া বাছা একজন আলেম, আল্লার ওলি, ইবাত্তে এলমে দ্বীনের খাইট্টে ইয়ান হাঁদত লইয়ে, হদে ছাড়ি দঅ, আঁই এক্কানা এলমে দ্বীনের খাইট্টে ইয়ান হাঁদত লই, যিবা দুনিয়াত্তুন ইমামুল আম্বিয়ারে চোগে দেইক্কে। বড় গরি হঅ না। ও জিবরাইল, লব্বাইক ও বারি তাআলা, আমেনার ঘরত কেউ নাই। চারগো জান্নাতি মহিলা ডাকো। আমেনা, মা আমেনা যেন শান্তি অই যায় গই। হজন? জিবরাইল আলাইহিস সালাম আল্লারে হঅর, ও বারি তাআলা, এডে বিয়াস্তত হাজার হাজার মাইয়াফোয়া। হারে ডাইকতাম? হদে একজনরে ডাইবা দে যিবারে আঁই আল্লাহ কুদরতর আতে বানাই। মাও নাই, বাফও নাই। হনে মাও নাই? ইবার নাম মা হাওয়া আলাইহিস সালাম। ইবারে ডাকো। আর উগ্গুয়ারে ডাইবা দে আরেক্কান কুদরত দেখাই, স্বামী ছাড়া ফোয়া দি। ইবা ঈসা আলাইহিস সালামর মা মরিয়ম। সুবহানাল্লাহ হঅ। ইবা আল্লার নিদর্শন। স্বামী ছাড়া কি দিয়ে দে? ইবারে ডাকো, হজন অইয়ে? যেত্তর নবী, এত্তর ডাকানি। ইয়ে হজন অইয়ে? 3 নম্বর, কাবা শরীফ বানাইতে এক্কানা বিরক্তি বোধ ন গরে দে স্ত্রী, সহযোগিতা গরি গিয়ে দে ইব্রাহিম আলাইহিস সালামের স্ত্রী হাজারারে ডাকো। বড় গরি হঅ না। হজন অইয়ে? 4 নম্বর, ফেরোয়ানর ঘরত থাকিয়েরও এক্কান মুহূর্ত আঁই আল্লারে ন ভুলে। ইবার নাম মা আসিয়া। এক্কান বড় গরি হঅ না। মা এক মুহূর্ত আল্লারে, মা আসিয়া বলে আল্লার হাছে ফরিয়াদ গরগিল। ও খোদা, ছোডবেলা অইতে আঁই নামাজ কালাম ফইত্তাম, সিজদা মাইত্তাম, তুই খোদারে ডরাইতাম। অইছ? শেষ পর্যায়ে আঁরে ফেরোয়ানে ধরি লই আইস্যে দে, আঁই সুন্দর দেই। তুই তো জালিম, আঁই আল্লাওয়ালা। তুই তো অপবিত্র, আঁই পবিত্র। শেষ পর্যায়ে বদলা খোদা ইয়ান দিলা দে না, ফেরওয়ানে আঁরে কি বিয়া গরিবো দে না? আল্লাহ হদ্দে, বিয়া গরো কেনা? মা আসিয়ারে ধরি লই গিয়ে গই। আল্লাহ, অ বারিতালা, তইলে ফরিয়াদ গরির। ইতার পাওয়ারি শক্তি, ইতার মর্দামি শক্তি শেষ গরি দঅ। আঁরে যেন হনোদিন টাচ গরিত ন ফারে মতো। আঁর পবিত্রতা, আসিয়ার পবিত্রতা ইয়ান যেন অতীতত আছিল, ভবিষ্যতত থাকে মতো। সুবহান। বড় গরি কঅ না। দোয়া কবুল অইয়ে না? হাম শেষ। এহন তালি মারি ভাত হাইবো দে। এই যে মাতর নি? ভিতরর পাওয়ার আল্লায় কি গরি দিয়ে? কারণ মা আসিয়ার উদ্দি জুলুম অইবো দে, মা আসিয়ার পবিত্রতা নষ্ট অইবো দে। ইয়াল্লাই ফেরওয়ানের আল্লায় পাওয়ারি শক্তিরে কি গরি দিয়ে? ইয়াল্লাই যার নষ্ট অই গিয়ে গই, ইবা বউঅর ঢাকত যাইতে বড় কষ্ট। এইছে কঅন নি? যিবা নষ্ট, ইবা বউ দেইলে ন মাতর কা? ইতারে শেষ গরি দিয়ে। হজন কইলাম? চাইরজন মহিলারে মা আমেনার ঘরত ফাটাইয়ে, সুন্দর কইল্যা ভাই, বিয়াস্তত্তুন আইয়ের দে কইবো লই। মা আমেনা কদে উগ্গুয়ারেও ন চিনি। হনো আরবর মহিলা ন। মা আমেনা কদে, মান আনতা, তোঁয়ারা হন? আনা হাওয়া, আনা মরিয়াম, আনা আসিয়া, আনা হাজারা। কিল্লাই আইস্যো দে? জান্নাতত্তুন আইস্যি দে। কিল্লাই? হদে ইমামুল আম্বিয়ারে রিসিভ গরিবাল্লাই। নুরুন নবীরে রিসিভ গরিবাল্লাই জান্নাতি তইলা লই আইস্যে, বাড়ি লই আইস্যে, ফানি লই আইস্যে। হ্যাঁ। ও জিব্রাইল, জান্নাতি মহিলা ফাটাইয়ো না, হদে তুঁই এক কাম গরো। হদে কেন গইত্তাম? হদে আফজালুল মালাইকা। হদুয়া উঅরের ক্যাটাগরির ফেরেস্তা নাই নে? ইবারে হদে আফজালুল মালাইকা। হদে দামি উঅরের ক্লাসের ফেরেস্তা লইবা দে 70,000। এহন আঁর নবীর ঘর ইয়ান ঘিরি ফেলো, প্রথম আসমানত্তুন সপ্তম আসমান ফইয্যন্ত ফেরেস্তা অলর লাইন ধরাই আঁর নবীর উদ্দি দরুদ শরীফ ফরা শুরু গরো। জাহান্নামের দরজা বাঁধি দো, জান্নাতের দরজা বিয়াগুন। এইল্যা ঘটনা আর কিয়ত্তে ঘইট্যে না? তুই এডে নেতালে কঅদ্দে না? ওডোয়া। আবুল হোসেনের ফুয়া। আবার এনে আবুল হোসেন তাইলে গোস্সা ন অইয়ো। এনে স্যাম্পল দিদ্দে। ইবা কবির হোসেন অইত্তারে। ফুয়া তো বানাই ফেলাইয়িস উগ্গা বরবাদ অলা জাহান্নামি। ন বুঝস, ওই আমির হামজার দলের। সাতক্ষীরাত্তুন বিয়াস্তত যাইবো বিলে কইয়ে দে। হাম দে দে সাতক্ষীরাত্তুন যানা শুরু গইয়ে। 70 বছর অইয়ে দে আঁর ফুতে 16 বছরগিয়া মাইয়াফুয়া উগ্গা লই যায় হাম চালাইবাল্লাই। হত্ত শেষ যার উগ্গা জেনাখোর। এ আমির হামজা ছুরি মাছে কঅদ্দে, বিয়াস্ত শুরু গইল্যে সাতক্ষীরাত্তুন শুরু গরিবো। দে দে হাম শুরু অইয়ে দে ইন্দিত্তুন। এই যে ঠিক না? ফরি গিয়ে দে বলে 64 নম্বরত। ইতার গান বিয়াস্ত যাইবো দে ক লম্বরত? 64। হদে এডে বিয়াগুন সারাবি। হত্ত যার গোড়। তইলে এগুন এনে ইসলামের বেশ ধইরগে দে, এগুন বিয়াগুন আল ইসলামত্তুনও বরবাদ অইয়ে। ঠিক নে? যাক, সুন্নি অল হক, বাতেল যা আছে বেগ্গুন ঠক। ও জিব্রাইল, 70,000 দামি ফেরেস্তা ল, ঘিরি ফেলো, মা আমেনার ঘররে ঘিরি ফেলো, আসমানের ফেরেস্তা, জমিনের ফেরেস্তা। ও হোদা লামাই দি, জিব্রাইলে হদ্দে, হোদা লামাই না, হদে ফেরেস্তা হত্তু লই, হদে হাই কমান, হদে হাই কমান যেত্তু লই ফেলিস, আবার একজনর ফিছুদি আর 70,000 ল। আঁর রসুল ইবারে হইল্যা গরি জুলুস গরি দুনিয়াত ফাটাইয়ে ইয়ান হইদ্দে। জুলুস গরিগে দে হনে? আর ওয়াবির বাইচ্চা অল বাতেল অলে বলে জুলুস তুয়াই ন ফার। ও ফুতাইন, জুলুস তুয়াই ন ফার। ফইলা বৈশাখের দিন মতমল এতর ফেটো ফুত ফাগরি বাঁধি, কুলা লই, ফাঙ্কা লই, ফইলা বৈশাখ ফালন গরেদে বেডি অলর লই ধাক্কা খাই খাই। ঠিক না? মোবাইলত ন দেখস? ন দেইলে তুইও বরবাদ অইয়স। উনাই সেভ গরি গরি রাক্কি। ফইলা বৈশাখত্তুন ফান্তা ইলিশ কই নাম দিয়ো ফুতর ফুতাইন, জীবনত আর ইলিশ আর খাই ন ফারিদ্দে। এই ফুতাইনে মলই অলে ফইলা বৈশাখ জায়েজ গরি ফেলাইয়ে। অথচ ইমামুল আম্বিয়া এত বড় নবীর উসিলে বিয়াস্তত যাইয়ুম দে, এই নবীর জুলুসরে বেদাত গরি দিয়ে। বড় গরি কঅ নাউজুবিল্লাহ। বিরক্তি লার না? খিয়াল রাইক্যো। জাহাঙ্গীর হুজুরর হতা তিতা মনে ন গরিবো, বন্ধুর মতো গরি কবুল গইল্যে বেহেস্তর রিসিভ ফাইবা। আর যুদি কবুল গরি ন ফারো, বুঝিবা দে ডাইরেক্ট মুনকির নকিরে ফুছার লইতো ন, কইবো দে এই ফুতরে ডাইরেক্ট দিয়া গই। ইতারে লই সময় নষ্ট গরিবার টাইম। বিরক্তি লাগার না? ন লাইলে অইয়ো ভাই। বউত সুন্দর গরি গরি হত যাইত্তে ইসলাম বিয়ারি আঁরা চোগে দেইক্যি। হ্যাঁ বাবারা, কে কে জান্নাতের টিকিট পেয়েছেন একটু হাত তুলো তো, এ দেইক্যন জি। আঁরার হাত তুলাই দিয়ো ভাই, 2 দিন বাদে দেই দে। ইতে টিকিট আরেক্কান হাডি হঅ, সুদ দুইজনের নাই। ইতে আরেক্কান হাডি গলে গিয়ে গই এডে। হতর খোদা লানইতে যার ওডো। আঁরারে এক্কান ধরাই দি, কে কে পেয়েছেন একটু হাত তুলো, জান্নাতে টিকিট। আঁরারে টিকিট এক্কান ধরাই দি, ইতে আক্কানত গলে গিয়ে গই, মাইয়াফুয়া উগ্গো লইয়ে রে ভাই। ও জাহাঙ্গীর হুজুর, ইতে 2 দিন আগে জান্নাতের টিকিট পেছিল। ইতে হডে গলে গিয়ে গই দে, আঁই হইদ্দে টিকিট আরেক্কান হাইট্টে দেরি। ইতার গান আঁরা লইতে কেমন হনো দি? বিরক্তি লাগান্নি হনো? সুন্নিরা মাজার পূজারী নয়, সুন্নিরা মাজার জিয়ারতকারী। মন্দির পূজা হনে গইল্যো, মন্দিরের প্রসাদ হনে খাইয়ে, মন্দিরের গীতা কে পড়েছে, সেটা তো গোটা দুনিয়ায় দেখেছে, ঠিক না? সুন্নিরা মাজার জিয়ারতকারী আর বাতেলারা মন্দির পূজাকারী। বিরক্তি লাগার না? আগাছা ক্লিয়ার গরি দি, গোছারে ঠিক গরি দি, জাআল হক ওয়া জাহাকাল বাতিল, ইন্নাল বাতিলা কানা জাহুকা। হকরে তুলি ধরগি, নাহকরে দফন গরি দি। কবুল গরিত ফাইল্যে তকদির পরিবর্তন অই যাইবো গই। আর কবুল ন গরিলে, ইয়ানরে মস্কারির ঢঙত লই ফেলাইলে, বুঝিবা দে ওই জান্নাতের টিকিট লই আইন্যে বে, গলে যাবি দে টিকিট আরেক্কান হাডিয়েরে। বুইজ্জো? ফেরেস্তা অল আইস্যে না? ইয়ান মুদান মারি দিয়ে যে ইমাম আলম ইয়ান অইতো। আইবো দে। ফজর অইয়ে। মা আমেনা হদ্দে খোদাই অপারেশন শুরু অইয়ে, ফেরেস্তা অল হু হু গরি দরুদ শরীফ ফরের। তালাআল বাদরু আলাইনা মিন সানিয়াতিল ওয়াদা, ওয়াজাবাশ শুকরু আলাইনা মা দাআ লিল। হা হা। হইল্যা গরি আঁর নবীরে রিসিভ গরর চঅ। মা আমেনা হদ্দে খোদাই অপারেশন শুরু অইয়ে। আলাম নাশরাহ লাকা সাদর। নুরুন নবীরে গরি দে বক্কা সদর, মা আমেনার হদ্দে সেকম সদর। খোদাই অপারেশন শুরু অইয়ে, চাইরজন মহিলা একই টাইমে হাত দিয়ে। আঁর নবী যেত্তে বার গইল্যো, এন নূরের ঝিলিক মাইরগে দে, পৃথিবীর হনো এক্কান প্রান্ত বাদ ন যা দে, আঁর নবীর নূর ইয়ান ন ফোঁছে দে। ইয়াল্লাই নুরুন নবী বেরে হদ্দে 18,000 মখলুকের নবী। ইয়াল্লাই রহমাতাল্লিল আলামিন। আলম ন, আলামিন। হোনায় হোনায় ফইজ্জে হদ্দে। আলম হইলে উদ্দিত আই যাইবো। আলামিন মানি হোনার ভিতরে উদ্দু ফোঁছি গিয়ে গই, বড় গরি হঅ। আঁর নবীরে চাইরজন মহিলা, হাওয়া আলাইহিস সালাম, মরিয়ম আলাইহিস সালাম, হ্যাঁ, মা আসিয়া, মা হাজারা, হ্যাঁ, আল্লাহ ইবে নিজের কুদরতর আতে বানাইয়ে দে। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায় 12। 12। মা হাজারা হদ্দে, মা হাজারা হদ্দে, ইসমাইল আলাইহিস সালাম দুনিয়াত আইস্যে। ইসমাইল জবিহুল্লাহ কোরবানি দিয়ে দে। হদ্দে আঁর ফুয়া হনোদিন এইল্যা গরি ন আইয়্যে, হঅ না। আছে নাই আমার ছেলে, ওই বাবা আছে নাই। ইবা দে জান্নাতি পোশাক ফরাইন্যে। আল্লায় কুদরতর আতে শীতও ফারি দিয়ে। শীতও আল্লায় ফারি দিয়ে দে। হনো পৃথিবীর উগ্গা মানুষ যেন আঁর রসুলে পাকের ইমামুল আম্বিয়ার লজ্জাস্থানত যেন আত দিত ন ফারে মতো মুসলমানিও গরাই দিয়ে হদ্দে। খতনা গরাই দিয়ে দে, দুনিয়ার হনো মানুষ যেন আঁর পবিত্র নবীর শরীর মোবারকত যেন কি দিত ন ফারে। উন ন মাতর কা? ইয়াল্লাই আঁর নবীরে হদে বুইস্তু মুআল্লিমান। বুইস্তু, শিক্ষক হিসাবে পাঠিয়েছেন। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। ইবা কোরআন শরীফর আয়াত। আর রহমান আল্লামাল, আর রহমান আল্লামাল, রহমানে লামকানত কুদরতর তক্তার মইধ্যে নুরুন নবীরে বোয়াইয়েরে শিক্ষক অইলদে আল্লাহ, ছাত্র অইলদে নুরুন নবী। যা শিকা ফরে, ফরা ফরে, বেয়াগ্গুন আঁর নবীরে আল্লায় ফরাইয়েরে বুইস্তু মুআল্লামান, শিক্ষক হিসাবে দুনিয়ার মধ্যে পাঠিয়েছেন। শিকার জন্য নয়, শিখানোর জন্য এসেছেন। ঠিক না? ইয়া আজাগার না ফাজাগারত্তুন আই, উগ্গুয়ায় হঅদ্দে রসুল নিরক্ষর ছিলেন। এই চঅ, নুরুন নবী বলে নিরক্ষর। ইতার মাত্তে লউঅর বাজদার। ইতে জন্মগ্রহণ গরিগিয়ে দে 40 দিন ফইয্যন্ত রক্তর কি বার অর? রক্তর বাজদার। ইতে হঅদ্দে নবী নিরক্ষর। আল্লায় যা ফরা ফরে তা লেইক্কে। পৃথিবীর হনো দেশত চিঠি ফাটা ফইল্লে আঁর নবী লেকিয়েরে সিল মারিয়েরে ফাটাইতো। তো নুরুন নবী যুদি সিল মারিয়েরে ফাটায়, ইবা নিরক্ষর না? উন ন মাতে কা? আঁরা হাদিস কি কোরআন কি তো ন বুইজতাম। রসুলে হইতো দে ইয়ান কোরআন, আল্লার কথা। আর ইয়ান হাদিস, ইয়ান আঁই নবীর কথা। তো নবীয়ে যুদি ফরিচয় গরি নিতো, ন দিতো, হইবা কোরআন, হইবা হাদিস, হইবা আল্লার কথা, হইবা নবীর কথা, আঁরা জিন্দেগিত বুইজতাম না? তো এগুন মানুষ এগুন বেয়াগ্গুন আঁরা বেয়াক্কল ন? এই যে হঅন নি? আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল কবুল না? আঁর নবী আইস্যে না? এক্কান বড় গরি হঅ। মা আমেনা হঅদ্দে বেহুঁশ ফেহুঁশ, উন আঁই ন অইন। মা আমেনা রাদিয়াল্লাহু তাআলা হঅদ্দে আঁই চাই লই। আঁর ফোয়ারে চাইরগুয়া মহিলা লইয়্যে। জিব্রাইলে হঅদ্দে কিয়া ন? সিজদাত ফরি রব্বি হাবলি উম্মতি হইয়্যে দে মা আমেনা হঅদ্দে আঁই বুঝি গেই। ইবা সাধারণ হনো ছেলে ন, নবী অলে তো আঁরারে সুসংবাদ দি গেইয়্যে। ইবা যুগ্যো নবী, ইয়ান মা আমেনা হঅদ্দে আঁই বুঝি গেই, জগতরে জাইনতাম ন দি। সিজদা মারিয়েরে দে, স্পষ্ট আওয়াজে আমার ছেলে বলতে লাগলো, "রব্বি হাবলি উম্মতি।" মা আমেনা হঅদ্দে বুঝি গেই। সিজদা মারার ফরে জিব্রাইলে হঅদ্দে মা আমেনারে হঅদ্দে এহন ন ধরিবো, আগে আঁরে দি ফেলো। ইমামুল মালাইকা ফেরেশতায় হঅদ্দে, মা আমেনা হঅদ্দে হডে লই যাইতে লাইগ্যো আঁর ফোয়ারে? হঅদ্দে অ মা, ইবা তোঁয়ার ঘরর নবী ন, ইবা কুল কায়নাতর নবী। ইয়াল্লাই আল্লার নবী ইবারে গোডা পৃথিবীত ঘুরাই আনা ফরিবো আঁত্তে। বড় গরি হঅ। গোডা কুল কায়নাত ঘুরাই আনি মা আমেনার ঘরত জিব্রাইলে ফোঁছাই দিয়্যে। আব্দুল মুত্তালিব ঘরত আইস্যে, জান্নাতি মহিলা অল গেইয়্যে গই। অ আমেনা, হঅদ্দে হন আইস্যে চঅ। আব্দুল মুত্তালিব রসুলর দাদা কাবার মতোয়াল্লি, ইবাত্তে তো বুজদিল আল্লায় দিয়্যে। অ মা আমেনা, ন মাইত্তো, এদ্দুর জলে ফুলে নাতিরে আঁরে দঅ। আঁই এক্কান আল্লার ঘর কাবা শরীফরে দেখাই আনি। কারণ আঁই ঘুম গেই দে এই টাইমত আল্লার ঘর ইয়ান দেই দে আঁরার ঘরর মিক্কা ঝুকি গেইয়্যে গই, ঝুকি গেইয়্যে গই। আহা, শেষ পর্যায়ে দূরত হোলত লই জলে ফুলে জান্নাতি পোশাক ফিন্দাইনে, এই কাবা শরীফ, যার অপেক্ষায় আছিলি, নুরুন নবী ইবা চা, মুহাম্মদ। আব্দুল মুত্তালিব হঅদ্দে আল্লার কসম গরি হইদ্দে, আঁই কাবা শরীফত যেত্তে আঁর নাতিরে দেখাই, খুশিয়ে 3 দিন ফইয্যন্ত আল্লার কাবা ইয়ান নাইস্যে বিলে হঅদ্দে, বড় গরি হঅ। কাবা শরীফত 360টা মূর্তি আছিল দে, আল্লার রসুলর ঢুকানর সঙ্গে সঙ্গে মূর্তি বেগ্গুনর হল্লা এইল্লা নিচে গরি ফেলাইয়্যে দে, আর উজু গরি ন ফারে হঅদ্দে। বেগ্গুন আঁর নবীল্লাই, বেগ্গুন নত অই গেইয়্যে বিলে হঅদ্দে। বাস, ক্লিয়ার। রবিউল আউয়ালর মগজ খাবাই দি, বাদ বাকি যা যেগুন চলিবো, উন অইলদে তাজকারা। ইয়া নবী।